Με целта на посещението, ще така. Окей, сигурно, πάμε πιο γρήγορα. Πού είναι εδώ, καλά είναι? Ο σκοπός της επίσκεψης. За целта на посещението да кажем. Радвам се, че българска делегация с журналисти и туроператори имаме възможността да посетиме вашия остров. Очакваме. Χαίρομαι πολύ που μαζί με τη ομάδα Βούλγαρων ταξιδιωτικών πράκτορων και δημοσιογράφων έχουμε τη δυνατότητα να επισκέψουμε το νησί σας. Току-що пристигнахме, очакваме утрешния ден да ни поднесе изключително много изненади, да видим с очите си всичко това, за което четахме предварително. С трепет очакваме природните феномени, археологическите разкопки, красотата на остров Κεφαλόνια. Επειδή μόλις ήρθαμε, περιμένουμε αύριο να δούμε με τα μάτια μας αυτό που έχουμε διαβάσει εκ των προτέρων, να δούμε τα φυσικά φαινόμενα, τους αρχαιολογικούς χώρους και πιστεύω ότι θα μας φέρει η αυριανή μέρα πολλές εκπλήξεις. Аз съм изключителен оптимист, че днешния ден поставяме началото на едно прекрасно бъдещо сътрудничество. Εγώ είμαι αισιόδοξη ότι σήμερα βάζουμε την αρχή μιας πολύ καλής μελλοντικής συνεργασίας. Изключително много благодаря за вниманието и за времето, което ни отделиха и туристическа агенция Кацурис, и общинските власти, и изключително много ще им бъда благодарна за тяхната помощ в бъдеще. Сътрудничество, каниме ги да дойдат в София. Θα ήθελα να ευχαριστήσω και στο τουριστικό πρακτορείο Κατσούρης και στους δημοτικές αρχές για τη φιλοξενία σας και τους καλώ να έρθουν στη Βουλγαρία. Και πιστεύω ότι θα μας βοηθήσουν πάρα πολύ στη συνεργασία μας. Този проект туроператори и български журналисти да посетят остров Кефалония вече се осъществи. Но имаме идея да работим за още един много по-важен проект. Това е сътрудничество и побратимяване в София с остров Κεφαλόνια. Αυτό το έργο ήδη το πραγματοποιήσαμε, να γίνει το ταξίδι τουριστικών πρακτόρων και δημοσιογράφων στην Κεφαλονία. Αλλά τώρα ξεκινάμε τη δουλειά πάνω σε ένα άλλο έργο, να γίνουν αδελφές πόλεις η Κεφαλονιά και η Σόφια. Още веднъж благодаря за гостоприемството. Ακόμη μια φορά σας ευχαριστώ για τη φιλοξενία. Η Κεφαλονιά πώς σας φάνηκε? Σήμερα. Δεν την είδατε. Днес пресекахме Кефалония от север на юг, от Фискардо до Аргостоли. Σήμερα περάσαμε το νησί από τον βορρά προς τον νότο, από το Фискардо στο Аргостоли. Ще използвам това, което каза наша колега. Και θα σας παραπέμπτω σε αυτό που είπε η συνάδελφη. Много пъти дъхът ни спря от природните гледки. Πολλές φορές δεν μπορούσαμε να αναπνέουμε από τις φυσικές ομορφίες. Ωραία, ευχαριστώ πάρα πολύ. Σας κάνω και ένα σχόλιο. Λοιπόν,